మావా గల్లీతే మా- మావా గల్లీతే తిరి అంతారా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈ వీడియో చేయ బ్రో అని చాలామంది అడుగుతున్నారు. సో ఆల్రెడీ నేను ముందే చేసిన వీడియో, కాకపోతే యూట్యూబ్లో ఇంకా ఇంతవరకు పెట్టలేదు. ఈరోజు పెడుతున్నా. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ లిరిక్స్ ఉంటుంది కదా, దీన్ని వదిలేసేయండి ఇలాగే. దీనికి ఏం చేయాల్సిన అవసరం లేదు. సో ఇక్కడ నా పేరు ఉంటుంది కదా, ఇక్కడ మీ పేరు రాసుకోవచ్చు, సింపుల్. సో ఈ ఎడిట్ టెక్స్ట్ మీద టచ్ చేసి ఇక్కడ మీ పేరుని ఎడిట్ చేసుకోండి, సింపుల్. ఫొటోస్ మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ వేసుకోండి. 2 ఫొటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 1 ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 22 మిల్లీ సెకండ్ ఉంది కదా, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటోని దీన్ని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో 1 బై 1 చివరి వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 28 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఒకటే ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 2 ఫొటోస్ వదిలేసాం కదా, ఆ 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి, మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఇది కూడా సేమ్ ప్రాసెస్. లాస్ట్ వరకు కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. 2 ఫొటోస్ యాడ్ చేసుకోండి. కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. సో చివరి వరకు 1 బై 1 సేమ్ ప్రాసెస్. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇలా
ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ చాలా ఎక్కువనే ఉంటాయి. సో నిదానంగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకొని కంప్లీట్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 27 సెకండ్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ లాస్ట్ ఫోటో 28 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎపిట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.